ใดก็บ่คัก บ่คักพี่น้องเอ้ย สิพามาเบิ่งหลายๆ รอบ มาดูหลายๆ มาชมหลายๆ รอบ เอาให้แบบ ให้พ่อแม่พี่น้องเบื่อกันไปเลยเด้อจ้ะเด้อ มันงามคักงามแน่พุ้นนะ อุ้ย ตอนนี้อยู่ในสวนผักดงผักกวางตุ้งนะจ๊ะ กวางตุ้งฝรั่งจ้า นี่พ่อแม่พี่น้องจ้า พุ้นนะ เป็นไงคะ เจ้าละงามคักงามแน่ เจ้าละอวบ อวบ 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 อวบคักอวบแน่พุ้นนะ ให้เบิ่งกันจะๆ ไปเลยนะคะพุ้นนะ ดูกันไปเลย จะๆ ไปเลย เป็นยังไงคะพุ้นนะ ทางพุ้นเอื้อยสวยข่อยเด้อนะ จะๆ กันไปเลยจ้า ฟินหลายเนาะ แล้วพามาชม ไร่นี่มันกว้างสุดลูกหูลูกตาพุ้นนะ ยาวไปฮอดพุ้นพุ้นนะ พี่น้องจ๋า พุ้นนะ ไร่นี้มันใหญ่โตมโหฬารมากนะคะ ป๊าด ไร่ผักกวางตุ้งดง ผักกวางตุ้งดงนี่ ยาวลงไปฮอดพุ้น ใหญ่แฮง ใหญ่คักใหญ่แน่ ใหญ่โพดโพบักโม่บักแตง สวยงามและใหญ่โตจริงๆ เห็นหม่องใดก็ต้องจอดจ้ะ ต้องจอดพามาเบิ่งเนาะ มันงามคักงามแน่ เอาเหลือเอาล้น เพิ่นปลูกไว้เด้อจ้ะเด้อ พามาชมซื่อๆ จ้ะ พามาชมเฉยๆ ชมที่เพิ่นปลูกไว้เนาะจ้ะเนาะ ชมแล้วชมอีกอย่าเพิ่งเบื่อนะจ๊ะ พามาดูๆ นี่ ผ่านก็ต้องจอดจ้ะ แต่ละไร่ไม่เหมือนกันนะคะ แต่ละไร่แต่นั้นคือกันเด้อจ้ะเด้อ ไม่เหมือนกันค่ะ ไม่เหมือนกัน ความสวยแตกต่างเนาะ เหมือนกันค่ะ งามคักงามแน่ อันนี้ต้นอีหยัง อันนี้แม่นอยู่บ่ แม่นอยู่จ้ะ อันนี้ลาวแก่น ลาวเป็นแก่น แก่น แก่นเนาะจ้ะเนาะ จักหน่อยเพิ่นก็ได้ผลผลิตอีกจัก 2 เดือน 3 เดือนก็เริ่มเก็บเกี่ยวจ้ะ เก็บเกี่ยวเมล็ดไปทำน้ำมันนะจ๊ะ เจ้าคืองามคักแท้ เจ้าคืองามแท้ งามคักงามแน่เนาะ สุดลูกหูลูกตาเลยจ้ะ ดูสิคะพี่น้องค่ะ งามสุดลูกหูลูกตาอีหลีเลย จะพามาบ่อยๆ ดูให้เบื่อกันไปเลย ความสวยงามเนาะ คนมัก มักผัก เดี๋ยวเราจะ เจ้าก็จะสิงามคักหลาย ท้องฟ้าก็มีนกด้วยจ้ะนะ นกเพิ่นบินอยู่พุ้นนะเนาะ แล้วพุ้นก็เป็นทางด่วน สวยงามจริงๆ ค่ะ งามคักอีหลี งามแน่ เจ้าเบิ่งติล่ะ ถ่ายมุมกว้างให้เบิ่งนำเนาะ ดงนี่ใหญ่แฮง ยาวไปฮอดพุ้นแหม พุ้นน่ะ ลงไปนู่น ลงไปนู่น ยาวไปยันนู่น แล้วก็วนไปฮอดพุ้น ยาวไปพุ้นพี่น้องจ๋า พุ้นน่ะ ป๊าด มันใหญ่ มันกว้าง มันใหญ่ มันยาวอีหลีเนาะ ปีนี้น้ำมันแพง หมู่เจ้าก็สิได้เงิน ได้ผลผลิตดีดอก สงสารเพิ่นอยู่จ้ะ พ่อแม่พี่น้องจ๋า เกษตรกร ถ้าลางเทื่อก็ราคานั่น ราคานี่ตกเนาะ ผู้ใดเฮ็ดผลผลิตเขาก็อยากได้แบบว่ากำไรดีๆ เนาะจ้ะเนาะ พ่อแม่พี่น้องจ๋า จังซี่นี่ก็ดีใจนำเพิ่นอยู่ แต่สำหรับเฮาเป็นผู้บริโภคอะ แพงอยู่จ้ะ แพง แพง ตอนนี้น้ำมันก็แพงจ้ะ ทั้งน้ำมันรถ น้ำมันทอดปูทอดปลานี่ เพิ่นไปเฮ็ดเป็นน้ำมัน คือน้ำมันดอกทานตะวันนี่แหละเด้อจ้ะเด้อ แต่ว่าอันนี้เป็นน้ำมันของดอกผักกวางตุ้ง ผักกวางตุ้งฝรั่งจ้ะ จ้ะ พี่น้องจ๋า ดอกที่มาดามกับพี่จอยพาไปเก็บหักตึ๊บตึ๊บตึ๊บนั่นล่ะ หักดังสนั่นลั่นโลกานั่นล่ะจ้ะ พ่อแม่พี่น้องจ๋า หมู่นี้เกิดสีห่างๆ เนาะจ้ะเนาะ สีห่างๆ แต่ก็งามหลาย อุ้ย สงสัยยาวไปยันนู่นแหละ พุ้นน่ะ โพดโพบักโม่บักแตงคักเนาะ อุ้ย พาเบิ่งได้หลาย พ่อแม่พี่น้อง เบิ่งให้จุใจ ให้หนำใจไปเลยเนาะค่ะเนาะ ไม่ได้เก็บได้ดูก็ยังดี นี่ล่ะ งาม งาม เพิ่นละออนซอนคัก นี่จังซี่เฮาย่างได้อยู่จ้ะ เบิ่ง คันต้นใดที่เพิ่นเกิดบ่ถี่ เบิ่งกิ่งก้านสาขาเพิ่นเนาะ งามมาก งามจริงๆ ค่ะพี่น้องค่ะ แต่สวยเหลือเกินนะ นี่นี่ ขึ้นเป็นกลุ่มเป็นก้อนเนาะจ้ะเนาะ การงานสร้างอีหลี เลิศเลอเพอร์เฟกต์อีหลีจ้ะ พ่อพี่น้องจ้ะ เพิ่นใส่ปุ๋ยลงไปมันเลยเขียว มันเลยงาม อ่อนอ้วลัว บรรยายไปนี่แหละจ้ะ บ่บรรยายบ่ได้เด้อพี่น้อง มันบ่ม่วน ก็สิบรรยายก็สิเป็นการเว้าดูหูอยู่ แต่ว่าม่วนจ้ะ แพทก็ม่วนนำ เอาเองเออเอง มึงต้นนี้ โอ้ย เบิ่งลำต้นลาวพุ้นน่ะ ลำใหญ่ๆ เบิ่งกิ่งก้านสาขาที่ลาวแตกออก พี่น้องจ้า ป๊าดติโท โม่บักแตง เฮ้ย สุดยอดเลยจ้า นี่ๆ ดูสิคะเนี่ย สุดยอด สุดยอดมากค่ะพี่น้องค่ะ อุ้ย ดูต้นนี้สิพี่น้อง ฮะ ลาวคือมีแต่จังสี่นี่แหม อุ้ย เบิ่งเนี่ย สินับให้เบิ่งเด้อ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 โอ้ย 10 11 12 10 กว่า นี่ อ้วลัวอยู่เนาะจ้ะเนาะ อุ้ย งามคักงามเนี่ย โพดโพโม่บักแตง เป็นไดพ่อแม่พี่น้อง อุ้ย ฟินๆ ม่วนๆ เนาะ ม่วนคักม่วนแน่ มาดามเอามือถือเอาเด้อ มันบ่ได้เอาขากล่องมา สวยงามจริงๆ ค่ะ มารีวิวสวนเขาเจ้าให้เบิ่งเด้อจ้ะเด้อ ขออนุญาตเด้อท่านเจ้าที่เจ้าทางเจ้าของสวน มาดามขออนุญาตนะจ๊ะ มารีวิว รีวิวอยู่ฝั่งนี้ เอื้อยก็อยู่ฝั่งพุ้น รีวิวคนละฝั่ง เฮ็ดคือสวนตะของ ที่ไหนได้ไม่ใช่จะมายืมสวนเขารีวิว เอื้อยสองเอื้อยน้องพากันส้มพากันรีวิวเอา เพิ่นปลูกไว้ให้เฮามารีวิว บ่ได้ปลูกเฮามาเก็บจ้ะ เฮาบ่ได้มาเก็บ เฮามาถ่ายแบ่งปันพ่อแม่พี่น้องเบิ่งซื่อๆ เนาะจ้ะเนาะ งามคักงามแน่ อุ้ย งามแฮง งาม งาม พ่อพี่น้องเบิ่ง พุ้นน่ะ สุดยอดความงามอีหลีเนาะจ้ะเนาะ เฮ้ย ไป คลิปนี้ก็สิฝากไว้ส่ำนี้เด้อจ้ะเด้อ หมู่เจ้าเบิ่งนี่ อุ้ย งามแฮง ไปเลยเด้อจ้ะเด้อ ดูกันให้จุใจไปเลยเนาะ ดูแล้วดูอีก ฟินๆ นำกันคือเก่า พ่อแม่พี่น้องจ้ะ ไปแล้วค่ะ อยู่ดีมีแฮงสุขผู้สุขคนเด้อจ้ะเด้อ ฮักคือเก่าจ้ะ พ่อแม่พี่น้องจ้ะ เฮงๆ รวยๆ สุขผู้สุขคนจ้ะ รักนะจุ๊บๆ สวัสดีจ้ะ บ๊ายบายค่ะ น่ะ อุ้ย เฮ้ย งาม งาม พ่อแม่พี่น้อง สุดลูกหูลูกตาเนาะ